เช้านี่ก็ไปนี่ห้าเที่ยวแล้ว ชั่วสิค่ำนี่ไปบ่พ้อเพิ่นจักเที่ย คือว่า ห้าเที่ยว ไปหลายรอบมื้อนี้เพิ่นบ่อยู่ มาพ้อช่วงแลง อ๋อ ค่ะ ได้มีโอกาสได้เว้าได้คุยกันอยู่ว่าฝันแล้วเด้ ฝันแล้ว เจ้าตัวเพิ่นฝันแล้วเนาะ ฝันแล้ว ฝันแล้ว แล้วก็สิเว้าเรื่องตัวเลขสู่ฟัง ครับ แต่ว่าฝันบ่เป็นตัวเลขหรอก เพิ่นฝันบ่เป็นตัวเลข แต่ว่าเพิ่นมีเลขมักแล้ว เพิ่นมั่นใจแล้ว ว่าเพิ่นเลขน่ะมีมักสามตัวบนแล้วก็สองตัวล่างแล้ว อันนั้น แต่ว่าส่วนฝันนี่ฝันบ่เป็นตัวเลข แต่ว่าก็ความฝันเพิ่นนี่ที่เอาไปตีเอาก็ได้ เอาไปตี เฮาสิมาตีมาวิเคราะห์ซอยกันว่าไป ครับ ว่าผู้ใดมักตัวใดในกรณีจังใดก็คอมเมนต์ใต้คลิปมาโลด มักตัวใดน่าสิเป็นตัวใดจังซี่นะ ครับ แต่ว่าห้ารอบมื้อนี้ ฝันละเพิ่นห้ารอบมื้อนี้ เพื่อเอฟซีเฮา เฮาก็ต้องยอมอะเนาะ เพื่อเอฟซี เพื่อเจ้าของสิออกมาซื้อนี่นะ เพื่อเอฟซี เอฟซีโทรมาถามอยู่เบิดมื้อ มื้อนี้ก็เลยได้ไปหลายรอบ เพื่อเอฟซีนำอยู่ล่ะ ที่จริงแล้วเจตนาซะที่แท้ไปเสียเพื่อที่เจ้าของมาซื้อนี่นะ ความหมาย อันนี้เว้าแทนเมียนี่ เจ้าของ โอ้ บ่ได้มาทราบเลย ไปตามมา ไปพ้อรอบสุดท้ายแลงๆ นี่บ่ แม่น ไป เพิ่นว่าเพิ่นฝันว่าไงบ่ เพิ่นว่าเพิ่นฝันให้ตีเอาว่าซั่น เพิ่นว่าเพิ่นฝันเมื่อคืน ฝันว่าได้กำนมว่าซั่น ฝันว่าได้กำนม แม่น เอ้า เรียกว่าเป็นหยังล่ะอ้ายว่าซั่น บ่ ฝันจังได๋ยังไปฝันจังซั่นแล้วว่า ฝันว่าได้กำนม นี่เลยว่า เอ้า มันฝันว่าได้แล้ว บ่แม่นมันเข้าแล้วบ่เลขเฮาเลยว่า กำไว้แล้ว กำไว้ แม่น แต่ว่าเพิ่นว่าเพิ่นตีอยู่เด้ แม่นบ่ เพิ่นตีให้อยู่ เพิ่นตีอยู่ เพิ่นตีนมนี่เป็นหยัง บ่แม่นลามกเด้อพ่อพี่น้องเด้อ เพิ่นบอกว่าตี อันนี้ถามว่า เอ้า แล้วอ้ายตีเลขตัวใด อ้ายมักตัวใด อันอ้ายก็ตี 058 แล้ว เพราะว่ามือก็ห้าเนาะ นมก็ศูนย์ ว่าซั่น ลาวว่า ลาวตีจังซี่แหม ลาวตีเป็น 058 058 เลขมักลาว เลขมักลาวมักตัวใดเพิ่น ลาวว่า ลาวบอกว่าลาวมัก 67 มัก 67 กับ แม่น กับอีหยังคือว่า กับ 058 กับ 058 เอ้า 05 แม่น 058 นี่เป็นเลขที่ก่อนสิเอา แม่น เลขเสี่ยงฝันเพิ่นเด้ เลขเสี่ยงฝันก่อนสิเอาไอ้ต้นเงินไป แม่น เลข แม่นบ่ แม่น เลขเสี่ยงฝันที่มันเป็นสองหางนั่นแหม เลขสามตัวเพิ่นให้ ครับ 058 แล้วก็ 967 มันก็อยู่ในสองหางนั่นคือเก่าเด้ แม่นบ่ โอ้ เพราะว่า แม่นๆๆ เนาะ 085 ที่แรกเพิ่นวงเล็บไว้น่ะ มีตัวใดเพิ่นวง เพิ่นวงเล็บให้น่ะ มี 976 หรือว่า 967 นี่ล่ะ ที่อยู่ในกระดาษที่ถ่าย 967 ครับ แม่นบ่ แม่น 967 เนาะ 967 ค่ะ นั่นล่ะ เพิ่นวงเล็บไว้น่ะ แม่น แล้วมื้อนี้ได้ถามว่า แล้วเลขโตที่อ้ายมักที่สุดล่ะ ตอนนี้ผมก็มัก 085 กับ 67 แล้วก็ต้องรอปู่มาย้ำว่าตัวใดที่มันอยู่แล้ว ต้องรอฟังมื้อก่อนเลขออกมื้อสองมื้อจังซี้นะ 03 นี่เพิ่นได้เว้าถึงบ่ 03 บ่ 03 บ่ได้เว้าถึงเลย เพราะว่า 03 วงกลมวงกลมตั้งแต่มื้อ บ่ได้เว้าเลย ก่อนสิเอาต้นเงินไป แม่น บ่ได้เว้าเรื่อง 03 โอ้ บ่ได้เว้าเรื่อง 03 เลย แม่น ฉะนั้นแล้วก็คือเริ่มสิเบนแล้วล่ะแม่นบ่ เริ่มสิเบนความสนใจมาเลขนี่อีกนี่ชุดหนึ่งแล้วเด้ แม่น หันมาหาเลขชุดสามตัว เอาที่ บ่บัดนี้ ก็สิมาสรุปว่าก่อนสิไปน่ะเนาะ มื้อนั้นเอาต้นเงินไปเสียบ ลาวเขียนใส่กระดาษไว้หั่นมี 03 แล้วก็มี 058 แล้วก็ 058 976 เนาะ 085 เออ 085 หรือ ครับ 058 085 058 นี่ล่ะ กับ 976 976 แล้วก็ 03 กับ 503 503 น่ะเป็นเลขที่ลาวอะ น่ะ 530 503 นี่ล่ะ ให้มาเลขทั้งเบิดทั้งมวลน่ะมีเท่านี้ มีเท่านี้ เลขตอนนี้น่ะ แม่น แต่ว่าใน ณ ปัจจุบันนี่นะ ประเด็นเนี่ย หลังจากที่มาสามตัวที่วงเล็บไปน่ะ ตัวใดก่อน 967 967 ครับ บาดนี้ประเด็นนี่ใน ณ ตอนนี้เนี่ย เบนมาแล้วนี่บัดนี้ เบนไปทางไหนบัดนี้ ฮะ เบนไปทางไหนบัดนี้ เอากับเบนมากำนมนี่เด้ ไอ้ โอ้ มาฝันกำนมนี่ ก็เลยเป็น 085 0 58 058 085 เออ ที่เขียนไว้อยู่น่ะ ในส่วนของเลขสามตัวนี่ ครับ 085 085 ที่เขียน 085 แม่น เราตีมือนี่เป็นห้าบ่ แล้วบอกว่ามือนี่ แม่น มือห้านมศูนย์ว่าซั่น บ่ วางซั่น แต่ว่ามันก็มีเรื่องแปลกเนาะ หรือว่าเรา ลางคนก็ว่านมเป็นหนึ่ง นี่ บ่ หรือว่าเรากำนมเหรอ เออ เรากำ เขาศูนย์ให้เราที่เรากำนม ย่านอยู่ บ่ บ่ ยังบ่ศูนย์ อันนี้ศูนย์หรือบ่ศูนย์ก็บ่ได้ถาม แต่ว่าเพิ่นบอกว่าเพิ่นฝันจังซี่ ครับ จ้ะ แต่ว่ามื้อวานตอนที่เฮาไปบวงสรวงก็แปลกเด้ เนาะ ที่ตอนที่เพิ่นจุดธูป ครับ เห็นบ่ ที่ว่าเลขธูปมันตรงกันนั่นบ่ แม่น ตรงกันแล้วบ่แม่นนี่ 6 กับ 7 น่ะมาแล้ว ตัวที่สามกำลังสิไหม้ แต่เพิ่นคิดว่ามันเป็นเก้าเด้ เพิ่นว่า เพิ่นมั่นใจ แม่น ตัวที่เพิ่นยืนอธิษฐานอยู่ ครับ เพิ่นว่า ปู่เอ้ย ถ้าแท้มันเป็นอีหลีก็ขอให้จุดธูปตรงกันกับตัวที่ลูกมัก ว่าซั่น ลาวว่า ม มัน 6 มัน 7 มาแล้ว เลยถามว่า เอ้า อ้าย ตัวสุดท้าย ผมว่าจังได๋ก็เป็น 9 ว่าซั่นแล้วอะ ในความคิด ตัวที่สามมันกำลังสิใหม่บัด อัน ตกลงน้ำ ตกลงน้ำแหม บ่มีลมเด้ บ่มี ลมบ่มีจักเม็ดเลยดิ แม่นบ่ หมู่บ้านฮ้อนจังหยังนี่เนาะ ฮ้อนบ้านแม่นอีหยังหมู่บ้าน อยู่ซื่อๆ ก็โงยปั๊บ อยู่ซื่อๆ ลงน้ำเลย บ่แม่นโงยนี่ดีดไปเลย ดีดไปเลยบ่ ดีด เออ ผมก็บ่ได้เห็น ดีดออกเลย คือจังมีคนดีดตับเอามือ คือจังมีคนมาดึงไปเนี่ย เอามือดีด ดึงให้มันลงไปอะ แม่ ให้มัน คือจังมีคือจังเฮาดีดกอก ครับ ยาขี้กอกยานี่ดีดตับ ดีดตับไป อันนั้น แต่ว่าบัดนี้คันมาสิรวมมิตรทั้งเบิดอะ สำหรับฝันเนาะ ฝันเที่ยวแรกนี่คือฝันได้งัวได้ควาย ครับ เนาะ เอางัวควายมาล่ามไว้แล้วล่ะ แล้วบัดนี้หลังจากที่ฝันหั้นแล้ว ก็เลยมาได้เลข มาเอาต้นเงินต้นหยังไปทั้งพุ้นล่ะ ทั้งที่เพิ่นได้เลขมาพุ้นล่ะ ครับ หลังจากไปแล้ว มื้อคืนนี่เป็นวันพระพอดี ก็มาฝันว่าได้กำนม นี่ล่ะประเด็นอยู่กำนมนี่ล่ะบัดนี้ เนาะ เออ กับกะรอที่เพิ่นเน้นย้ำให้นำเนาะ ตัวเพิ่นเองน่ะ เพิ่นก็ตีนมเป็น 0 ครับ ว่าซั่น เอฟซีสิตีเป็นตัวใด อันนี้ก็แล้วแต่ อ๋อ ดุลพินิจไผโลด มือเพิ่นตี มือก็สิตีเป็น 5 0 เพิ่นก็เลยหันไปหาตัว 058 ไอ้ 085 แม่น เลขของเพิ่นสามตัวเพิ่นเขียนไว้ก่อนหน้าที่สิไปบวงสรวงเมื่อวานนี่ แม่น มันมีสองชุดเนาะ 085 กับ 967 ครับ แล้วก็เลขสองตัวคือ 303 ที่เพิ่นวงกลมไว้ นี่ล่ะก็คือมีเลขสามชุดทั้งเบิดน่ะ ล่าง เลขมีแค่ เลขสามชุด มีแค่เลขแค่สามชุดนี่ ก็สิมาตัดหางเล่นหรือจังใดก็แล้วแต่ผู้ใดมัก แต่ว่านี่ประเด็นสำคัญบัดนี้ ประเด็นสำคัญที่ตามที่ผมมองนี่ มีสำคัญกว่านี้อีกบ่ สำคัญกว่านี้อีก เอาว่าเบิ่งดูสำคัญ ตามที่ผมมองนี่ สี่งวดที่ผ่านมานี่ เลขมักสิเป็นบน แม่น ส่วนมากมีแต่บนเนาะ ตั้งแต่ 07 มาแล้ว สี่งวดที่ผ่านมานี่ มี ครับ มีงวดหนึ่ง เข้าบนเข้าล่าง หนึ่งในสี่หั่น มันเข้าบน ครับ เข้าล่าง เออ ที่ก็คือล่างบนล่างบนเป็นบน เพิ่นให้ 67 กับ 03 แต่มันเข้าบนเข้าล่างเลย เข้าทั้งบนทั้งล่าง อ๋อ งวดนั้นเข้าบนล่าง แม่น หนูก็เลยว่า มันคือสิโพดแท้ คือสิฝันแม่นบ่แท้กะ หนูมาตามมันเด้ ที่ได้ 168 เออ 618 นำเพิ่นค่ะ แล้วก็มาบางงวดเมื่อกี้นี่ แล้วบัดนี้ก็สิมาสังเกตว่าเลขเรานี่ นอกเหนือจากงวดที่เข้าบนเข้าล่างแล้วบ่ ก็สิเข้าบนตลอดเด้ แม่น มาบน มันจะเป็นบน มาบนเป็นหลัก เป็นหยังค่อยเอาคำนี้มาเว้าว่าติ เฮาสิได้เบนเข็มถืกเด้ เพื่อสิประหยัดต้นทุนลงไป แม่นบ่ ครับ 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 แม่น แม่น อันนั้น แม่น อันนี้แม่น เพื่อสิเบนเข็มถืก เป็นหยังอยู่ซื่อๆ ก็เอามาเว้า บัดลางคนพันสิบ่ได้ซื้อแต่ล่าง บ่ได้ซื้อบน พันว่า ลางคนซื้อแต่บน บ่ได้ซื้อล่าง อันนี้ก็บ่แม่นว่าสิมาขัดโชคขัดลาภกันจังได๋ บ่แม่นเด้ คือความหมายนี่ เฮามาวิเคราะห์ตามความเป็นไป ความสถิติ ที่มันเป็นมา ที่มันเป็น ที่มันเคยเป็นมาทุกๆ งวด มาวิเคราะห์กัน ก็เลยว่ามันเคยเป็นบน ครับ แม่น เฮาต้องแนมบนนี่ล่ะ เอ้า อีหลี เป็นความจริงนี่อีหลีเด้ ผู้ใดเคยฝันแล้วได้บนก็สิเป็นบนคือเก่า คือเฮาต้องบอกว่าเน้นบนเนาะ บ่เน้น บ่ว่าเน้นละ ความหมายน่ะ กะเทียผู้ซื้อแต่บนมันออกล่างเน้นได้เนาะ บ่ เฮาเน้นเด้ แต่ว่าเฮาบ่ฟันธงว่าเป็นบนเท่านั้นเด้ เฮาต้องเน้นเด้ ครับ แต่ว่าให้ชอบส่วนตัวนี่ ตอนนี้คันแม่นซื้อนะ คันแม่นเจ้าของซื้อเองนี่ เลขสามหางนี่ ตัดสองตัวหลังนี่ ครับ ซื้อบนอย่างเดียวเลย โอ้ ดีแล้วล่ะที่บ่ซื้อ นะ ดีแล้วล่ะที่บ่ซื้อ ให้ใจบุญซื้อซะ เอา บ่ซื้อเพราะหยัง คันบ่ซื้อนี่ สิสำนักใดมาแต่ไสในช่วง 5-6 เดือนมานี่ เออ สิดังมาแต่ไสครับ มาเจอบุญพารวย เป็นไง ไปอาลาด ไปอาลาด ไปขี่เลย สำนักใดก็แล้วแต่เป็นซั่น ครับ เพราะฉะนั้นอย่าซื้อเด้อ บ่ซื้อ บ่ซื้อก็เลยว่า เจ้าอย่าซื้อ ให้ใจบุญซื้อผู้เดียว ให้เอฟซีเพิ่นถืกซะ ครับ ให้ถือว่าเจ้าของนี่บ่มีวาสนา เอาเมียถืกก็ซ้ำผัวถืกก็บ่เป็นหยัง เพราะว่าเฮาก็ต้องขอเงินเขาใช้อยู่แล้วนะ ว่า ต่อมื้อคืนหนูก็ฝันเด้ ฝันก็จังมีเสียงลาวนี่ล่ะฮ้องบอก แต่ว่าหันเลี้ยวเข้าไป มันบ่มีไผเด้ มันเป็นอยู่หม่องที่เฮาไปบวงสรวงเมื่อวานนี่ เลี้ยวเข้าไปเป็นโพน เป็นจอมนั่นล่ะ อันนี้คือในความฝัน ในความฝันเมื่อคืนนี่เด้ ที่เอฟซีถามมาหลายว่าหนูฝันบ่เนาะ ครับ หนูเสี่ยง ฝันว่าข่อยแม่นบ่นี่ แม่น ฝันคือเสียงลาวนี่ล่ะ ข่อยว่าจังได๋ ฝันว่าเลขน่ะถืกแล้วว่าซั่น หนูได้ย่างเข้าไป คือสิว่าเลขถืกแล้วเด้อ คือว่า บ่แม่นเลขถืกแล้วว่าซั่น หนูได้เลี้ยวเข้าไป เอ้า เดี๋ยวนี้คือเสียงผัวเจ้าของแท้ ย่างเข้าไปเบิ่ง ผัดเป็นโพน แล้วก็มีที่เฮาไปบวงสรวงวันคนหลายๆ มีผลหมากรากไม้ ครับ ก็เลยว่า เอ้า คือแม่นปู่สิมาฮ้องบอกบ่ ซั่นเด้ แต่ว่าเห็นคนบ่ บ่เห็น เห็นแต่ทีมงานเฮา ได้ยินแต่เสียง แม่น อ๋อ เห็นทีมงานเฮาบวงสรวงคนหลายๆ ครับ เพราะว่า แล้วก็บอกว่าเลขถืกแล้วเด้อ เลขถืกแล้วเด้อ เลขถืกแล้วเด้อว่าซั่น แม่น เอา เมื่อเช้านี่เขาเว้าสู่ฟังอยู่ ว่าได้ยินเสียงผัวมาฮ้องว่าซั่น ครับ บัดเข้ามาใกล้ๆ บ่แม่นผัว เป็นสามี เอา โอ้ สามีมา แต่ว่าเสียงเนี่ยว่ามันเสียงคือเล่านี่ล่ะ เมื่อคืนนี่ เป็นเสียงถืกแล้วเด้อเลขจังซี่แหม เป็นเสียงฮ้องดังๆ นะ ครับ หนูเลยว่า อ้าว ถืกตัวใด แต่ว่าเมื่อคืนหนูเสี่ยง 67 อ้าว กระดาษเขียนไว้บ่ กระดาษเขียนไว้บ่ เสี่ยง 67 บ่ แม่น รายละเอียดทั้งเบิดที่เว้าไว้มื้อนึงเขียนไว้บ่ เอามาแหน่ ทั้ง ก็เลยถามว่า ทั้งเลขอันนั้นแหละ เจ้าของพญานาค เลขพญานาค เลขยอดผ้าป่า ขยับให้ อ้ายเสี่ยง 67 เมื่อคืนก็มาฝันกำนม ฝันว่าได้กำนม แต่ละเลขทั้งเบิดเอามาโชว์ให้ FC เบิ่งในมันถ่ายคลิปอยู่เด้ แป๊บนึง แป๊บนึง ปากกาอยู่ไสเนาะ เลขยอดผ้าป่านำเด้อ เลขยอดผ้าป่าก็อย่าถิ่ม เลขธูปก็อย่าถิ่ม เลขลาวมักก็อย่าถิ่ม แต่ว่าที่น่าจับตามองที่สุด น่าเพ่งเล็งที่สุดนี่ก็คือ เลขลาวมั่นใจนี่ล่ะ มั่นใจตัวใดออกตัวนั้น ครับ อ้าย ก็คืองวดที่ 618 น่ะ ลาวมั่นใจที่สุดเลย มั่นใจก่อนที่จะไปบวงสรวงอีกเด้ หลังจากบวงสรวงมาแล้ว ก็ฝันอยู่คืนบวงสรวง แล้วก็ฝันดีอยู่ ฝันว่าถืกระเบิดนั่นเด้ ที่ลาวกลับมา ครับ เออ บ่แม่นงวด 91 เนาะ อันนี้งวด 91 จ้ะ อันนี้ระเบิด แต่งวด 91 ลาวก็บอก มื้อก่อน ก่อนเลขออก ค่ะ ลาวก็บอกว่า ปู่ให้เน้นตัวนี้ 91 เน้น 91 ตัวเดียวแม่นบ่ 19 91 แล้วอะ แม่น ส่วน 168 เขาบ่ให้มันออกแล้ว เขาบ่ให้ออกแล้วว่าซั่น เขาล็อกว่าซั่น เขาล็อก 168 เขาล็อก ก็ไปออก บขส. แม่น สามตัว ก็อย่าลืมเด้อเลขนี่ฮะ มัน โอ้ย งวดนั้นก็ไปออกออมสินสามตัวตรงคือกันเนาะ อิหยังนะ แต่ว่าเลข 058 เลขที่ลาวได้มาเนี่ย บ่ว่าสิเป็น ธ.ก.ส. บ่ว่าสิเป็นออมสินนี่ อย่าพลาด บ่ออกอันหนึ่งออกอันหนึ่งแน่นอน เมื่อกี้ 168 ก็ไปออก ธ.ก.ส. นี่ก็เป็นอีกจุดหนึ่งที่สำคัญ เนี่ยสำคัญนี่ สำคัญนี่นี่ เพราะฉะนั้นนี่ ก่อนอื่น พลาดบ่ได้ นี่ออกอีหลีอะ โอ้ จังหวะ โอ้ย ไปออก ธ.ก.ส. ธ.ก.ส. นี่มันออกเที่ยงบ่ ธ.ก.ส. ออกตอนเที่ยงหรือเปล่า 5 โมง ออกมา 5 โมง 5 โมงเช้ามันบอก แล้วก็ช่วงบ่ายๆ แม่งสิมาออมสินออกมันว่าบัดนี้ เลขทั้งเบิดทั้งมวล เขียนละไป เขียนเพิ่มไป จังใดก็ เดี๋ยวสิโชว์ให้ แนวทางตัวเลขนี่คือ เฮาบอกว่า อย่าลืมว่า ธ.ก.ส. ออมสินมันไปได้คือกัน ครับ งวดออก 168 มันออกเทิงออมสินแม่นบ่ ออมสินแล้วก็มาออกใหญ่เลย 618 เนี่ย ค่ะ ออมสินออก ค่ะ สามตัวตรง ใช่ เลขรัฐบาลไทยออกสามตัวตรง ค่ะ แม่นค่ะ 618 ออกตัวเดียวกันเลย แต่ว่าไทบ้านเพิ่นก็ได้ทั้งออมสินทั้งรัฐบาลเลยได้งวดนั้น แต่ว่าเฮาก็คิดกันบ่ได้ซั่นนี่ แม่น เนาะ นั่นล่ะ เฮามามองจุดนี่หลายโพด ทั้งๆ เพิ่นก็เว้าอยู่ที่เขาล็อก เขาล็อก เขาล็อกแล้ว เขาล็อกแล้ว แม่นบ่ คำว่าล็อกจักสิไปล็อกออกอีหยังแล้ว ครับ บ่จังแล้ว แม่นบ่ล่ะ บ่ได้แท้มันไปออก ธ.ก.ส. สามตัวตรง แม่น เป็นตาอุกวะ เอา บัดนี้ก็สิโชว์เนาะ ค่ะ วันนี้เฮาก็สิบ่พลาดดอก โชว์ให้มันสะใจเมียโลด เมื่อคืนตื่นขึ้นมาเดือดๆ สิเว้าให้ฟัง แงกไปทางเมีย ตื่นขึ้นมาเดือดๆ ปากติ่งมุบมิบมุบมิบอยู่ อยากเว้าหลาย อยากให้สัมภาษณ์ ปลุกในก็บ่ตื่น ฝันดีว่าซั่น ปากติ่งมุบมิบมุบมิบ โอ้ย อยากให้สัมภาษณ์อย่างใหญ่เลยเด้อ บาดนี้เพิ่นสิฝันดีบ่ ยับลงอีกไหม เออ นั่นล่ะ เห็นไป นี่คือตัวเลขทั้งหมดทั้งมวลเด้อ ทั้งหมดทั้งมวลเนาะ ก็สิมีเลขยอดผ้าป่านี่คือ 7389 เนาะ ยอดผ้าป่ากะมีโอกาสเอามาแนมได้ ครับ ให้เอามาแนมไว้ เข้าไป เนาะ ครับ มักกะจัดกัน ขัดกะผ่าน บ่เป็นหยัง อันนี้คือเฮาบ่ให้ตกหล่น ครับ นะ เลขทุกตัวอยู่ในนี่มีโอกาสออก เพราะว่า โอ้ มันจักเลขรางวัลเลขท้ายสามตัวสี่ตัว มีหลายอย่างหลายแนวเนาะ นะ เห็นเบิดบ่นี่ เห็นเบิดครับ เห็นเบิด เห็นชัดเจน แล้วก็เลขสามตัว เลขสามตัวที่เพิ่นเขียนไว้ก่อนที่สิไปบวงสรวงอีกเนาะ สิมี ที่จริงมันสิเป็น 058 ที่เป็น 058 ค่ะ 058 058 อ่ะ 058 เนาะ แล้วก็ 976 ให้ว่า แล้วก็ 03 ให้ว่า ณ ปัจจุบันเนี่ยน่ะ แต่ว่าตัว ณ ปัจจุบันหลังจากที่ตามมาเรื่อยๆ ตั้งแต่เลขออกมานี่ ครับ ณ ปัจจุบันนี้ตอนนี้นี่มัก 058 แล้วล่ะ เพิ่นนั่นน่ะ เพิ่นมัก 058 ในส่วนของเลขสามตัวเด้ ครับ แต่ว่าสองตัวน่ะ 76 76 67 ครับ ณ ตอนนี้นี่ ณ ตอนนี้ หลังจากที่เพิ่นฝันเมื่อคืน แต่ว่าโค้งสุดท้ายสิเป็นจังได๋สิมี มีอีก มื้อนี้สิไปหกรอบ เพราะว่ามื้อนี้ไปห้ารอบ ไปบ่ มื้อนี้สิไปอีกหกรอบ ไปนอนพุ้นซะผมว่า กำลังสิย้ายสำมะโนครัวไปอยู่พุ้นแล้วเดี๋ยวนี้น่ะ ตามอยู่พวกปานนั้นเนาะ ย้าน FC ตกข่าว แม่น FC โทรมาหลาย อธิบายรายละเอียดให้ FC ฟังหน่อยมัน เอาเนาะครับเนาะ เลขยอดผ้าป่าเนาะ เอายอดผ้าป่าที่ไปบวงสรวงกันเมื่อวานก่อน ยอดมัน 7389 ครับผม อันนี้เอามาเขียนไว้เพื่อผู้ใดสิแนมก็แนมครับ แล้วก็ส่วนตัวเลขสามตัวของอ้ายแซมเนี่ยเนาะ ก็สิมี 976 กับ 058 ครับ ซึ่งตัวเลขตัวนี้เนี่ย เพิ่นเขียนไว้ก่อนที่สิไปบวงสรวง เพิ่นเขียนไว้แล้ว เพิ่นมัก เพิ่นมีเลขมักแล้วครับ ส่วนเลขสองตัวก็คือ 03 ค่ะ ครับ เอาง่ายๆว่าเลขทั้งเบิดทั้งมวลนี่เขียนไว้เบิด มีมักอยู่ส่วนโตเบิดแล้วสำหรับเลขนี้ ค่ะ ครับ รวมทั้ง 530 พร้อมเด้ ครับ เป็นเลขที่ได้มาแล้ว แต่ว่าเพิ่นไปบวงสรวง แล้วก็มาฝันซ้ำจังซี่นะ ครับ แล้วก็มื้อวานนี้ที่บวงสรวงกัน ครับ ก็เพิ่นก็จุดธูป จุดธูป แล้วเพิ่นก็อธิษฐานว่า ปู่ ถ้าเลขสิแม่นตัวนี้ให้มันออกมาตรงกันเด้อ ค่ะ เพราะว่าก่อนสิไปอะ ให้เลขในธูปน่ะ ครับ ให้มันตรงกัน ค่ะ แม่น เพิ่นอธิษฐานในใจเพิ่น แม่น แล้วปรากฏว่าเลขธูปที่ไหม้ออกมาก็ 67 67 เลยค่ะ 67 มื้อวานนี้เพิ่นบอกว่าเพิ่นขนลุกเด้ ขนลุก ครับ เพิ่นขนลุกเลย เพิ่นเห็นปุ๊บขนลุก แต่บังเอิญตัวที่สามมันบ่มาเนาะครับ มันก็ได้แค่ มองมันแปลกนี่คือ หลังจากไหม้ได้ 67 ปั๊บแม่นบ่ ครับ ตัวที่สามบ่ขึ้นนี่ ตกลง ดีดลง เด่นลงเลย ธูปเด่นออกเลย เด่นตกน้ำไปเลย เนาะ นี่ล่ะ มองมันแปลกนะ เอามานี่ก็ชัดเจนแล้วเนาะ ค่ะ ครับ ชัดเจนแล้วบาดนี้ เดี๋ยวก็เฮาก็สิต้องรอ อันนี้คือ ณ ปัจจุบันมีส่ำนี้แล้ว ตัวที่เพิ่นมัก ณ ตอนนี้ 058 ค่ะ ครับ แล้วก็ 67 ครับ ส่วนมื้ออื่นนี่เดี๋ยวสิไปตามมาอีก ค่ะ ไปตามอีก มื้ออื่นสิไปตามหกรอบ มื้อ หกรอบนะ เติมน้ำมันไปรถ เติมเต็มถังแล้วค่ะ โอเค ตอนนี้ โอ้ สุดยอดอีหลี แล้ววันนี้มันเป็นจังซี่เด้ ให้จับตามองตรงที่ฝันนี่เด้ อันนี้บ่แม่นพยายามสิว่าเว้าลามกสู่กันฟัง ฝันกำนมเนี่ย ผู้ใดมีความคิดเห็นจังไดอย่าลืมคอมเมนต์ใต้คลิปมา คอมเมนต์มาว่าน่าสิเป็นหยัง แต่ว่าส่วนตัวของผู้เจ้าของตัวเลขเอง ครับ มัก 058 058 ครับ แล้วก็ 058 แล้วก็ 67 นี่คือมีเลขมักแล้วนะตอนนี้ ที่แรกเราเอามักเลขสามตัว ตัววงเล็บไว้ แม่น เนาะ แต่ว่ามันก็มาตรงกันคือเก่าได้ล่ะ 67 นั่นเด้ 967 ที่เพิ่นวงเล็บไว้ แม่นค่ะ นั่นล่ะ ให้ว่าก็ยังมักอยู่สองอันนี้คือเก่า แม่น ที่สังเกตได้ง่ายๆ เห็นก็คือ 03 เนี่ยจักไปไสตอนนี้น่ะ เนาะ ครับ 03 ครับ บ่แน่ดอก เดี๋ยวรอฟังความฝันเพิ่นไปเรื่อยๆ เฮาต้องติดตาม ฟังไปเรื่อยๆ ครับ เฮาสิมีการติดตามทุกมื้อเด้ ครับ มื้อนี้ห้ารอบ มื้ออื่นหกรอบ มื้อรุ่นเจ็ดรอบ เพิ่มขึ้น ไป มื้อรุ่นไปอีกนี่ ย้ายสำมะโนครัวไปอยู่หั่นโลด เอาคันตัวเนาะ คันตัวครับ อาการทีมไทยไว้ส่ำนี้เด้อ ชอบก็จัด ขัดก็ผ่านเด้อพ่อพี่น้องเด้อ ทางช่องนำเสนอเป็นแนวทาง ครับ ในส่วนนี้เป็นความเชื่อส่วนบุคคลเด้อ บ่ว่าสิเป็นฝัน บ่ว่าสิเป็นตัวเลขของผู้ที่ได้มานี่เนาะ เป็นความเชื่อ เพิ่นก็เชื่อเพิ่นนั่นล่ะ เพิ่นมีความศรัทธา เพิ่นมีความเชื่อ เพราะฉะนั้นแล้ว ถืกผิดก็อย่าว่ากัน อันนี้เฮานำเสนออยากให้เอฟซี ครับ ได้โชคได้ชัยนำ ครับ แต่ว่าจังซี่นี่เอฟซีนี่ เอาตัวเลขไปเสี่ยงก็ได้คือกันนี่ เสี่ยงได้คือกัน เออ เอาตัวเลข หลังจากที่เสี่ยงแล้ว ผู้ใดฝันจังใดก็คอมเมนต์ใต้คลิปมา ครับ โทรมาบอกกันได้ ลองเล่าสู่กันฟังเนาะ ครับผมครับ อ่ะ โอเคครับผม เอาซั่นเนาะ ครับผม เอา ขอบคุณหลายๆ ที่ให้สัมภาษณ์ครับ เศร้าปากจริงแล้วบัดนี้ ขอบคุณครับ ขอบคุณครับ ครับ ขอบคุณครับ ขอบคุณ